옛날 생각나게 만드는 모닥불입니다. 확인해볼 방법이 없잖아. 만져서 물어보러 할 거 아니야. 만져봤어. 언니가 잘못했어. 점순이 추워 죽긴 해. 오늘 안 추운 거야. 작년에 완전 추웠대. 이거는 같이 가 이거. 활발하게 행사기 때문에 여러분이 이제 토크저수 쪽으로 이동을 하실 거예요. 네, 참고하고 계셨다가 혼선하고 계시기 바라겠습니다. 자, 그러면 지금부터 새해맞이 해바라기, 새바라기 행사라고 합니다. 후반기원 행사 시작하겠습니다. 철원은 세계적으로 유명한 철새 도래지죠. 그래서 겨울이면은 시베리아 쪽에서 굉장히 많은 철새들이 나와 이곳에 서식을 합니다. 그래서 새해 첫날 잠시 무대를 해도 맞이하고 또 새들의 움직임도 함께 관찰하는 새해 맞이 행사를 하고 있습니다. 재혁이 엄마는 안 왔나? Hello everyone, this is my hometown Cheolwon, close to DMZ, and it's right now it's about 6:30, and I'm participating 학교에 몰려고 사람 무슨 거나. a special event. 저쪽에서 먹는 거 같아. 이상한 사람들 같아. 아, 너도 앞으로 먹지 마. 지금 두 분을 여기인데 닮아 보였나? 아니요. I left my hometown about 4 years ago, and this is a very special event for me. Happy New Year. 추석 때가지고 다 죽는 거. 추석 때 놔두지. 심심하니까. 이 친구 찾으러 갔다가 하바지 노리는 사한 100명은 폭발, 너무 폭발. 아, 너 또 저리 가서 서 있어. 너 자꾸 할. My brother and 우리 his 찍는 wife. 거예요? 예. 국제적으로 나가는 거야. 국제적으로 창피를 당해야 되는 거야? 꼼꼼한데 잘 보이지도 않고. 아저 저 술 있는데 한번 꺼내봐 주시면 안 돼요? 저쪽에 넓은 데 한번 가보려니까 거기 골라보니까요. 저쪽에. 거기